บางคนต้องอธิบายหื้อน้อย บางคนก็ปอตี้จะแนะนำไปในวันตังหน้าได้ บางคนก็บ่สามารถตี้จะอู้ได้ ก็เป๋นแหมเรื่องนึ่ง มันก็แบ่งเป๋นระดับไป เปิ้นตึงเปรียบเทียบว่าดอกบัวสี่เหล่า อันในพระไตรปิฎกอู้เถิงเรื่องดอกบัวนี้เป๋นดอกบัวสามเหล่า แต่ในสิ่งตี้เฮาฮับฮู้กั๋นนั้นเป๋นดอกบัวสี่เหล่า เหล่าแรกก็คือมันแมนออกมาละ โผล่น้ำละ ปอได้ฮับแสงอาทิตย์ก็บานเลย เหมือนคนทั่วไปตี้มีสติปัญญาเข้าใจ๋เหตุผล มีสัมมาทิฏฐิอยู่ในตั๋วแล้ว แต่ยังขาดก๋านไปบอกไปกล่าวหื้อเกิดความเข้าใจ๋ ก๋านไปบอกไปกล่าวก็เหมือนกับแสงพระอาทิตย์ตี้สาดเข้ามาเสร็จแล้วดอกบัวนั้นก็จะบานทันที แหมประเภทนึ่งดอกบัวนั้นก่ำลังปริ่มน้ำอยู่ ก่ำลังปริ่มน้ำ มันแมนเตื้อ บ่พดมาเตื้อ แต่อธิบายความก่อน ต้องไปอธิบายความ ก็เหมือนกับคนอยู่กลุ่มนึ่ง ซึ่งปอฮู้อยู่ มีสัมมาทิฏฐิอยู่ แต่ต้องเอาเนื้อหาสาระไปอธิบายหื้อเกิดความกระจ่างในเรื่องนั้นๆ ก็จะเกิดความเข้าใจ๋ได้ แถมประเภทนึ่งอยู่ใต้น้ำปู๊น อยู่ใต้น้ำ ยังบ่แมน ยังบ่ใก้น้ำ ผิวน้ำเตื้อ แต่ก็ปอแนะนำได้ อบรมบ่มนิสัยหื้อเกิดความบันเทิงเริงใจ๋ได้ แถมประเภทนึ่งปู๊น อยู่ปื๊นขี้เปอะขี้เปือกขี้ตมปู๊น ยังเป๋นเงาะอยู่เนี่ย ก็ยักจักเป๋นภักษาหารและเต่า ถ้ามีบุญวาสนาก็จะพดขึ้นมาได้ คิดเป๋นประเภทบุคคลอย่างนี้ พระองค์ก็เบาใจ๋ เมื่อเบาใจ๋ปุ๊บ จึงรำลึกว่า เอ๊ะ จะไปเตศน์ธรรมหื้อใผดี จะไปอู้เรื่องตี้ฮู้เนี่ยหื้อใผได้ฟังพ่อง ก็คิดเถิงอาจ๋ารย์สองต้าน คืออุทกดาบสและอาราลดาบส ซึ่งเกยศึกษาเล่าเรียนในสำนักมา ก็ปรากฏว่า โอ้ ต้านได้ละสังขารไปเหียแล้ว ตะวาวันซืนนี่ โอ้ ไปอยู่พรหมโลกปู๊นละ เป๋นอรูปพรหมมันต่างหาก โอ้ หมดตางแก้ไขเยียวยา คือบ่สามารถตี้จะทำหื้อเกิดความเข้าใจ๋ในหลักธรรมได้ ก็เลยคิดไปแถมมีใผหันมา อ๋อ ปัญจวัคคีย์โล ตี้เกยดูแลเฮาต๋อนเฮาบำเพ็ญทุกขกิริยา ต๋อนเฮาบำเพ็ญสมณธรรมในตี้ต่างๆ เหล่าปัญจวัคคีย์ ปัญจวัคคีย์แปลว่าผู้เจริญห้าคน เป๋นผู้เจริญห้าต้าน ต๋อนนั้นเป๋นฤๅษี ทรงเพศเป๋นฤๅษี เป๋นนักบวชนั่นเอง ด้วยความเข้าใจ๋ว่าองค์สัมมาสัมพุทธเจ้าในสมัยเป๋นพระโพธิสัตว์ คือในต๋อนตี้ออกบวชน่ะ จักตรัสรู้อนุตตรสัมมาสัมโพธิญาณได้ ปัญจวัคคีย์ก็นำโดยอัญญะ โกณฑัญญะนั่นน่ะ โกณฑัญญะ จื้อเดิมจื้อโกณฑัญญะ โกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ อัสสชินี่เป๋นน้องล่าสุด โกณฑัญญะเป๋นอ้ายเก๊า อายุนักเหลือเปิ้น โกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ ก็มากึ๊ดใจ๋ เอ๊ะ สอง ห้าต้านนี้น่าจะโอเคอยู่ เพราะสนใจ๋ใฝ่ฮู้ ก็เลยตรวจสอบโดยพยานของพระองค์ว่า ต๋อนนี้ปัญจวัคคีย์คือผู้เจริญตังห้านี่อยู่ตังใดฮะ ก็ฮับฮู้ด้วยญาณวิธีของพระพุทธองค์ว่าอยู่ตี้ป่าอิสิปตนมฤคทายวัน ระยะทางไก๋พอสมควร ในตี้สุดพระพุทธองค์ก็เสด็จไปหาปัญจวัคคีย์ ความจริงระหว่างก๋านเดินทางเนี่ยก็พบหลายคนอยู่ พบปะหลายคนอยู่ แต่คนเหล่านั้นบ่มีอุปนิสัยตี้จะตรัสรู้ธรรม บ่มีอุปนิสัยตี้จะฮู้ธรรม ก็ไปจ๋นเถิงป่าอิสิปตนมฤคทายวัน เหล่าปัญจวัคคีย์บ่กองหันองค์สมเด็จพระสัมมาสัมพุทธเจ้าเสด็จเข้าไป ต๋อนตี้ปัญจวัคคีย์ละพระพุทธเจ้า ทิ้งพระพุทธเจ้า ก็เพราะพระพุทธเจ้าทรงออกจากก๋านประพฤติในแบบอัตตกิลมถานุโยค คือทรมานตน นั่นก็คือบำเพ็ญทุกขกิริยา บ่สามารถ ตี้จะทนอยู่ไหวได้ในก๋านบำเพ็ญทุกรกิริยา เพราะพระองค์ทรงคำนึงว่า ถ้าเฮายังบำเพ็ญสมณธรรมในลักษณะแบบนี้ต่อไป เฮาก็จักเป๋นผู้เอาชีวิตมาทอดทิ้งเหียเปล่า นั่นก็หมายถึงว่าจักต๋ายโดยเปล่าประโยชน์ จ๋ำเป๋นต้องเดินทางสายใหม่ เพราะก๋านประพฤติต๋นนั้นน่ะ มันเป๋นลักษณะของอัตตกิลมถานุโยค คือประพฤติเคร่งครัดล้ำไป ทำตั๋วหื้อลำบาก ก็เลยออกจากก๋านประพฤติแบบอัตตกิลมถานุโยค ตั้งใจ๋จะบำเพ็ญในลักษณะของมัชฌิมาปฏิปทา ก็เริ่มเสวยพระกระยาหารเนาะ ปัญจวัคคีย์หันว่า โอ้ ขนาดบำเพ็ญทุกริยาตุ๊กข์ขนาดนั้นยังบ่ตรัสรู้ มากิ๋นข้าวอย่างอี้ โอ้ บ่ไหวละ สมณะองค์นี้ละแล้วซึ่งความเพียร บ่สามารถจะตรัสรู้ได้ ก็เลยหนีกั๋นไปอยู่ป่าอิสิปตนมฤคทายวัน เพราะฉะนั้นเมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าเสด็จเข้าไปสู่ป่าอิสิปตนมฤคทายวัน เหล่าปัญจวัคคีย์ก็หัน อั้น สมณะนี้มาละหัน หมู่เฮาฮู้อยู่ต๋อนตี้เฮาละต้านมา ทิ้งต้านมา ออกจากต้านมา ในขณะตี้ต้านบำเพ็ญสมณธรรม อยู่ตี้ใก้แม่น้ำเนรัญชรา นะ ตี้พุทธคยา ก็หันแล้วว่าต้านเวียนมาเพื่อความเป๋นผู้ตี้ละแล้วซึ่งก๋านบำเพ็ญ หมู่เฮาจะไปต้อนฮับนะ ตั้งใจ๋ตกลงกั๋น ละกั๋น จะไปดูแล ใผจะไปปูอาสนะเน่อ ใผจะไปเจิญ ใผจะไปตัก ใผจะไปบริการเน่อ อยู่ใผอยู่มัน มาได้ก็มา อยู่ได้ก็อยู่ แล้วแต่เต๊อะ ตั้งกฎกติกากั๋นอย่างนั้น ก็ทำลักษณะของก๋านเฉยเมย แต่เมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้าเสด็จเข้าไปแต๊ๆ พุทธานุภาวะ ด้วยอานุภาพของความเป๋นองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระบารมีขององค์สมเด็จพระสัมมาสัมพุทธเจ้า พระรัศมีตี้เปล่งปลั่งงดงาม ทำหื้อเหล่าปัญจวัคคีย์ลืมข้อตกลงกั๋นหมด บางพ่องก็ไปปูอาสนะ บางพ่องก็ไปหาน้ำมาถวาย บางพ่องก็ไปกราบไปไหว้ พระพุทธองค์ประทับนั่งแล้วก็ฮ้องว่า เออ ท่านทั้งหลายจงมาเถิด อามันตาสิ ภิกขโว เรียกภิกษุ ท่านทั้งหลายจงมา เราจะกล่าวธรรมให้แก่ท่าน แล้วพระองค์ก็เริ่มแสดงธรรมจักกัปปวัตตนสูตร เป็นธรรมเทศนากัณฑ์แรก เพราะฉะนั้นวันอาสาฬหบูชาจึงเป็นวันที่มีความสำคัญต่อพระพุทธศาสนาอย่างยิ่ง เพราะพระองค์ทรงเริ่มแสดงพระปฐมเทศนา พระปฐมเทศนากัณฑ์นี้เรียกว่าธรรมจักกัปปวัตตนสูตร และก็ต้องทำความเข้าใจกับท่านทั้งหลายว่าการแสดงธรรมจักกัปปวัตตนสูตรขององค์สมเด็จพระสัมมาสัมพุทธเจ้าบ่ใจ้แสดงครั้งเดียว แสดงในหลายๆ ครั้ง ในขณะที่พระองค์ยังทรงพระชนม์อยู่ ธรรมจักกัปปวัตตนะ มันจะมีภาษาแยกเป็นภาษา มันภาษาบาลีเนาะ ธรรมจักกัปปวัตตนะ ธรรมะก็คือพระธรรม พระธรรมที่ทรงไว้ซึ่งสภาพของมันเอง ไม่ว่าจะเป็นฝ่ายดีหรือฝ่ายชั่ว ธรรมะเป็นคำกลางๆ ถ้าเป็นธรรมะฝ่ายดีก็เรียกว่ากุศลธรรม ถ้าเป็นธรรมะฝ่ายชั่วก็เรียกว่าอกุศลธรรม จักกะแปลว่าวงล้อ แปลว่าล้อ แปลว่าวงล้อ ปวัตตนะ เป็นไป ให้เป็นไป ธรรมจักกัปปวัตตนสูตรก็หมายถึง ทรงทำวงล้อแห่งพระธรรมให้เป็นไป ให้เดินไป ให้เคลื่อนไป ธรรมจักกัปปวัตตนสูตรจึงเป็นหัวข้อธรรมแรกที่พระพุทธองค์ทรงคิดแล้วว่ามีประโยชน์ในการที่จะทำให้เหล่าปัญจวัคคีย์เกิดความเข้าใจ ท่านทั้งหลายต้องเข้าใจว่าการแสดงพระปฐมเทศนานี้ พระองค์ทรงแสดงแก่เหล่าสาวกว่าอั้นเต๊อะ เพ ราะพระองค์ทรงตั้งใจ๋ว่าปัญจวัคคีย์นั้นคือสาวกผู้มีความเลื่อมใสในพระองค์ท่าน อามันตยามิโว ธรรมจักรกัปปวัตตนสูตรนั้นมีเนื้อหาตี้เป๋นสาระสำคัญ ก็คือ เพื่อตี้จะหื้อเกิดความเข้าใจ๋ในปัญจวัคคีย์ พระพุทธองค์ก็ต้องแสดงในลักษณะอย่างนี้ พระพุทธองค์ทรงบอกว่า ทางสุดสาย อุโภ อันเต ทางสุดสาย ทางสายตรงสุดสาย มีสองสายตี้บรรพชิตไม่ควรเสพ ปัพพชิเตนะ นะ เสวิตัพพา อันบรรพชิตไม่ควรเข้าไปซ่องเสพ ทางประพฤติสองสาย สายนึ่งเรียกว่าอัตตกิลมถานุโยค ตี้พระองค์ทรงบำเพ็ญทุกรกิริยา สายนึ่ง อันความจริงแล้วมันจะมีอยู่ ถ้าเรียงต๋ามลำดับก็จะเป๋นอย่างนี้ สายนึ่งเรียกว่ากามสุขัลลิกานุโยค คือประพฤติแบบหย่อนยาน ใค่ทำอะหยังก็ทำ ใค่เยียะหยังก็เยียะ แล้วก็ตั้งตั๋วตั้งต๋นว่าเป๋นพระ เป๋นนักบวช เป๋นผู้ใฝ่รู้ เป๋นผู้ใฝ่ธรรม แต่กระทำตั๋วต๋นหื้อเป๋นไปในลักษณะตี้หย่อนยาน ใค่ทำหยังก็ทำ เหมือนปุถุชนคนทั่วไป เหมือนฆราวาสวิสัย เหมือนคฤหัสถ์ นะ ทำทุกอย่าง กามสุขัลลิกานุโยคนี่เป๋นทางตี้ไม่ทำให้เกิดการรู้แจ้งเห็นจริง บ่สามารถตี้จะพาหื้อตั๋วต๋นข้ามโอคะสงสาร หรือวัฏฏะสงสารได้ นี่เป๋นทางสายนึ่ง กามสุขัลลิกานุโยค ทางสายตี้สองก็คืออัตตกิลมถานุโยค ก็คือก๋านทำตั๋วให้ลำบาก เพราะคนอินเดียในสมัยนั้นน่ะ ประพฤติตั๋วประพฤติต๋นแบบอุกฤษ แบบเข้มงวด แบบเคร่งครัด เพื่อตี้จะหื้อเถิงความเป๋นผู้หลุดพ้น เพราะกึ๊ดว่าระบบหรือวิธีก๋านในก๋านตี้จัดแบบนั้น ทำแบบนั้น ประพฤติแบบนั้น จักปาตั๋วต๋นหื้อพ้นจากตุ๊กข์ เป๋นก๋านทรมานร่างก๋าย สร้างความลำบากหื้อกับตั๋วเองโดยเปล่าประโยชน์ มันบ่ใจ้ทางแห่งความหลุดพ้น และพระองค์ก็ทรงบำเพ็ญมาแล้ว ทางสายนี้เรียกว่าอัตตกิลมถานุโยค เมื่อพระพุทธองค์ทรงรู้ว่ากามสุขัลลิกานุโยคก็ดี อัตตกิลมถานุโยคก็ดี ประพฤติหย่อนยานก็ดี ประพฤติโดยเคร่งครัดก็ดี บ่สามารถตี้จะทำหื้อเกิดความเข้าใจ๋ในหลักของธรรมชาติ ในกฎของจักรวาล ในกฎของธรรมชาติ กฎแห่งก๋านกระทำได้ พระพุทธองค์จึงบอกว่ามีทางสายนึ่งซึ่งสามารถนำไปสู่ความหลุดพ้นได้ นำไปสู่ความเป๋นผู้ตี้จะสามารถรู้แจ้งเห็นจริงในสิ่งนั้นๆ ได้ ทางสายนั้นก็คือทางสายกลางตี้เฮาเรียกกั๋นว่ามัชฌิมาปฏิปทา มัชฌิมาปฏิปทาก็คือทางสายกลางตี้พระพุทธองค์ทรงบำเพ็ญแล้ว และสามารถทำหื้อเกิดก๋านรู้และเข้าใจ๋ในธรรมะนั้นๆ ได้ ทางสายกลางนี้ก็คือทางตี้เรียกว่ามรรคมีองค์แปด มรรคมีองค์แปด มีสัมมาทิฏฐิเป๋นเก๊าเป๋นประธาน สาธุชนตังหลาย สัมมาทิฏฐิเนี่ย เป๋นเรื่องราวตี้ถ้ามันเกิดขึ้นกับบุคคลใดในสังคมนี้ เขาสามารถตี้จะทำตั๋วต๋นหื้อพ้นจากความตุ๊กข์ได้ บ่ว่าจะเป๋นผู้ครองเรือน บ่ว่าจะเป๋นพระ บ่ว่าจะเป๋นนักก๋านเมือง บ่ว่าจะเป๋นข้าราชก๋านส่วนใด ครูบาอาจ๋ารย์ก็เหมือนกั๋น สัมมาทิฏฐินี้เป๋นตั๋วสำคัญ คือเห็นชอบในสิ่งตี้เป๋นความถูกต้อง บ่ขวางโลก คนตี้มีสัมมาทิฏฐินี่เป๋นคนตี้มีเหตุมีผล ตรงกันข้ามกับมิจฉาทิฏฐิ มิจฉาทิฏฐินี่มันตึงบ่เอาหยังอะ เถียง เถียงอย่างเดียว บ่ฮู้เรื่องฮู้ราวหยังสักอย่าง แล้วก็เถียงแบบข้างๆ คูๆ บ่เอาบ้านบ่เอาเมือง เพราะฉะนั้นคนตี้เป๋นมิจฉาทิฏฐิเนี่ย ในโลกสงสารตึงวันนี้นะ เปิ้นบอกว่าเป๋นบุคคลตี้ห้ามทั้งสวรรค์ ห้ามทั้งนิพพาน สัมมาทิฏฐิจึงมีความสำคัญ ตี้จะทำหื้อเกิดก๋านหลุดพ้นจากเรื่องราวต่างๆ ได้ ทำงานในระบบราชการ ถ้าเป๋นผู้มีสัมมาทิฏฐิ ย่อมเป๋นผู้ยอมรับกฎกติกามารยาทในองค์กรนั้นๆ ในก๋านอยู่ร่วมกั๋นกับเพื่อน กับคนตี้อยู่ในองค์กรเดียวกั๋น ยอมรับฟังความคิดเห็นของคนข้างเคียง เวลาจะพฤติปฏิบัติอย่างใดอย่างนึ่ง ก็ย่อมรับฟังความคิดเห็นของคนอื่น แต่ตรงกันข้าม ถ้าเป๋นมิจฉาทิฏฐิ มันจะเอาเรื่องของมันอย่างเดียว ความคิดเห็นของมันนี่ถูกต้องตี้สุด บ่มีใผถูกต้องเต้าตั๋วเก่า ซึ่งเป๋นก๋านทำลายโอกาสของตั๋วเก่าหื้อสูญเสียไป กลุ่มคนนี้เราเรียกว่าเป๋นกลุ่มคนมิจฉาทิฏฐิ เพราะฉะนั้นคำว่าสัมมาทิฏฐิในหลักของสายมัชฌิมาปฏิปทา จึงเป๋นเรื่องตี้มีความสำคัญระดับ ตี้จะพาหื้อตั๋วตนหลุดพ้นจากเรื่องราวต่างๆ ได้ อย่างตี้ตุ๊ลุงว่า เป๋นตุ๊เจ้าก็ดี ยิ่งเป๋นพระสงฆ์องค์สามเณรตี้อยู่ในวัดวาอารามตี้มีพระภิกษุสงฆ์มีจ๋ำนวนนักจ๋ำนวนหลาย เฮาก็ยิ่งจะต้องหื้อความสำคัญต่อสังคมต่อชุมชน มีสัมมาทิฏฐิตั้งไว้ เมื่อมีกำกล่าวตักเตือนใดๆ เกิดขึ้น เฮาก็พร้อมตี้จะปฏิบัติต๋าม และก็ยอมรับนำมาพิจารณา ในขณะเดียวกั๋น ถ้าเป๋นมิจฉาทิฏฐิมันขวาง มันขวาง ขวางก็คือบ่เอาหยังสักอย่างอะ เพราะกูเป๋นผู้ตี้มีความสำคัญ กูจะบ่ฟังใผทั้งนั้น สัมมาทิฏฐิจึงเป๋นหลักธรรมเบื้องต้น หลักธรรมเบื้องต้นในก๋านตี้จะพาตั๋วตนหื้อพ้นจากเรื่องราวต่างๆ บ่ได้หมายถึงหมดกิเลสาสวะอย่างเดียว หมายถึงหมดจากความทุกข์ยากตวย ฆราวาสจาวเรือนก็เหมือนกั๋น ฆราวาสครองเรือนก็เหมือนกั๋น ข้าราชการทุกหน่วยงานทุกองค์กรก็เหมือนกั๋น เพราะฉะนั้นจะต้องมีสัมมาทิฏฐิเป๋นเบื้องต้น นอกจากมีสัมมาทิฏฐิคือความเห็นชอบแล้ว ก็จะต้องมีสัมมาสังกัปปะ สัมมาสังกัปปะ อันนี้มีความสำคัญเลยทีเดียว สัมมาสังกัปปะเป๋นตั๋วแทนตี้จะต้องนำไปสู่ก๋านพิจารณาในระดับต่อไป ความสัมมาทิฏฐิ ความเห็นชอบ ย้อนมาถึงเรื่องความเห็นชอบนี่กำนึ่ง ตุ๊ลุงได้บอกว่าคนตี้มีความเห็นชอบเนี่ย ไปอยู่ในองค์กรใดก็ต๋าม มีแต่ความเจริญ มีแต่ความเจริญ อยู่ในสังคม อยู่ในชุมชนก็มีความเจริญ เป๋นคนคิดบวกอะ เป๋นคนลักษณะคนคิดบวก อย่างเวลาขับรถขับราไปต๋ามถนนหนตาง ถ้าเป๋นผู้มีสัมมาทิฏฐิ ถ้ามีรถปาดหน้าปาดหลังเนี่ยนะ ก็ย่อมเข้าใจ๋ว่า เออ มันฟั่งก็หื้อเปิ้นไปก่อนเต๊อะ เฮาบ่ฟ้าวบ่ฟั่ง เฮาก็ก้อยไป เวลาขับรถถ้าจ๊าก็อยู่ตางเลนซ้าย ชิดซ้ายไว้ก่อน หื้อเปิ้นไปตางขวา หื้อเปิ้นคล่องตั๋วไปก่อนเต๊อะ ถ้าปาดหน้าป่อยไป คิดบวก เออ เปิ้นฟั่ง เปิ้นฟั่งกว่าเฮา ถ้าคิดลบปั๊ด บานนี่ มันมาหยามกูแล้วนี่ เสร็จเรียบร้อย สังคมก็เป๋นสุขบ่ได้ สัมมาทิฏฐิจึงเป๋นเรื่องความเห็นตี้สำคัญ คือเป๋นผู้มีความเห็นชอบ อันตี้สองคือสัมมาสังกัปปะ ดำริชอบ ดำริก็คือก๋านพิจารณา ก๋านไตร่ตรองด้วยเหตุด้วยผล มีสติเป๋นตั๋วกำกับในแนวกึ๊ดของตั๋วเก่าตลอดเวลา ระมัดระวังอย่าหื้อธรรมะฝ่ายชั่ว อกุศลธรรมเข้ามาครอบงำกมลสันดานหรือแนวกึ๊ดของเฮาได้ จะต้องระมัดระวังในก๋านตี้จะกึ๊ดสร้างสรรค์จรรโลงสิ่งต่างๆ อันนี้เปิ้นฮ้องว่าสัมมาสังกัปปะ คือความดำริชอบ อันตี้สาม สัมมาวาจา เจรจาชอบ ถ้าจะว่าไปแล้วสัมมาสังกัปปะเนี่ย คือความกึ๊ดอ่านในใจ๋ กึ๊ดบวก ทำหื้อตั๋วเองเป๋นคนตี้มีความสดชื่นแจ่มใส เปิ้นฮ้องว่าบ่โกรธ บ่โขดใผ อย่างง่ายๆ ต่อไปสัมมาวาจา ตั๋วตี้สาม ก็จะต้องเป๋นผู้อู้ม่วนจ๋าหวาน เจรจาชอบ เจรจาโดยเหตุโดยผล บ่หักด้ามพร้าด้วยเข่า บ่เอากำอู้ไปหักหาญซึ่งกั๋นและกั๋น เป๋นก๋านอู้ในตางสร้างสรรค์จรรโลงหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น สัมมาวาจานี่สำคัญนะ ความจริงมันก็สำคัญทุกข้อ แต่สัมมาวาจานี่มันเป๋นเหตุทำหื้อเกิดก๋านขยายผลต่อได้ เมื่อเฮามีก๋านอู้พบปะกั๋น เจรจากั๋น เรื่องราวต่างๆ บ้านเมืองตึงวันนี้มันสับสนวุ่นวาย นั้นก็เพราะขาดสัมมาวาจา คือก๋านเจรจาชอบ เจรจาโดยเหตุโดยผล ก๋านอู้กั๋นโดยเหตุโดยผล ตี้ว่าขาดเจรจาชอบ ขาดก๋านอู้กั๋นโดยเหตุโดยผล นั้นก็เพราะมองกั๋นในด้านใดด้านนึ่งเพียงด้านเดียว แล้วก็เอาเรื่องเหล่านั้นมาเป๋นตั๋วบั่นทอนทำลายฝ่ายตรงข้าม ด้วยกำอู้ของตั๋วเก่า ว่ากั๋นซื่อๆ อย่างเช่นก๋านต่อต้านในเรื่องใดเรื่องนึ่ง ก๋านปลุกระดมทำหื้อเกิดคนเจื้อในกำอู้ของตั๋วเก่า ถ้าจะกึ๊ดกั๋นหื้อลึกไปแล้วทำแล้วได้อะไร ได้แต่ความสะใจ๋ ได้แต่ความสะใจ๋อย่างเดียว เสร็จเรียบร้อยบ้านเมืองป่นปี้ฉิบหายวายวอด เป๋นแถมเรื่องนึ่ง กูบ่เกี่ยว เพียงแต่ว่าเมื่อมึงได้ กูก็ต้องทำให้มึงไม่ได้ เมื่อกูไม่ได้ มึงก็ต้องไม่ได้ กึ๊ดกั๋นอย่างเงี้ย เสร็จเรียบร้อยกลุ่มคนตี้กึ๊ดน้อย กึ๊ดน้อย ก็คล้อยต๋าม สัมมาวาจา ก๋านเจรจาชอบ หมายถึงก๋านเจรจาโดยเหตุโดยผล ประเทศต่างๆ ในโลกปัจจุบันเนี่ย ตี้เป๋นโลกสังคมตึงวันนี้น่ะ จึงมีสถานเอกอัครราชทูตประจำประเทศนั้นๆ ประเทศตี้มีสัมพันธมิตรกั๋น ประเทศตี้มีความจ้วยเหลือซึ่งกั๋นและกั๋น จะตั้งสถานเอกอัครราชทูตในประเทศต่างๆ เพื่อใจ๊สัมมาวาจา คือก๋านเจรจา มีเรื่องราวหยังก็ฮ้องมาอู้ อู้กั๋นด้วยเหตุด้วยผลก่อน ก่อนตี้มันจะลุกลามใหญ่โต อย่างนี้เป๋นต้น ต่อไปก็สัมมากัมมันตะ ก๋านงานชอบ สัมมากัมมันตะคือก๋านงานชอบ ก็คือทำงานด้วยความถูกต้องต๋ามกฎกติกามารยาทของสังคมนั้นๆ ซึ่งความจริงในโลกมนุษย์เนี่ยมันมีปทัฏฐานของมันอยู่ ปทัฏฐานคือสิ่งตี้ก๋ำหนดกฎเกณฑ์หื้อคนในสังคมนั้นๆ ต้องปฏิบัติต๋าม หื้อเกิดความสงบสุข เป๋นตั๋วก๋ำหนด เป๋นตั๋วก๋ำกับก๋านอยู่ร่วมกั๋นของคนในสังคมนั้นๆ อาจจะเป๋นกฎ เป๋นระเบียบอะหยังก็ได้ ซึ่งเปิ้นบอกว่ามีสามลักษณะตวยกั๋น ปทัฏฐาน ปทัฏฐานอันแรกก็คือวิถีชุมชน วิถีชุมชน มันเป๋นสัมมากัมมันตะเหมือนกั๋นนะ วิถีชุมชน วิถีสังคม ก็เช่นอย่างคนเฮาเกยมีอาชีพอะหยัง ทำงานอะหยัง ถ้าทำแล้วบ่เกิดความเดือดร้อนหื้อกับสังคม ก็ถือว่าเป๋นวิถีชุมชนวิถีนึ่ง บ้านนี้จองนี้เปิ้นมีฮีตมีฮอยอย่างอี้ ก็ถือว่าเป๋นวิถีชุมชนอย่างนึ่ง ถ้าไปประพฤตินอกเหนือจากนี้ ทำหื้อเกิดความเดือดร้อนเสียหาย ก็บ่ถือว่าเป๋นวิถีชุมชนในสังคมนั้นๆ สังคมเฮาเริ่มตั้งแต่สังคมครอบครัว สังคมหมู่บ้าน สังคมตำบล สังคมอำเภอ สังคมจังหวัด และสังคมประเทศชาติ จะต้องมีสัมมากัมมันตะ คือก๋านงานชอบตวยกั๋น วิถีชุมชนนี้อาศัยในเรื่องเป๋นปทัฏฐานอันนึ่งของสังคม ปทัฏฐานอันตี้สองของสังคมตี้พึงจะถือปฏิบัติกั๋น นอกจากรูปแบบของวิถีชุมชนแล้ว มันก็ต้องเข้ามาสู่จารีตประเพณี จารีตประเพณีนี่สำคัญ บ้านใดจองใดเปิ้นก็มีฮีตมีฮอยในรูปแบบของก๋านถือปฏิบัติ เช่นอย่างในสมัยตะก่อนแต๊ๆ จารีตประเพณีของชุมชนคนล้านนา หญิงสาวกับชายหนุ่มจะจับมือถือแขนกั๋นบ่ได้ เปิ้นฮ้องว่าผิดผี ผิดจารีต จะต้องไปเลี้ยงผี ขอสุมาผี ถ้าบ่อั้นจะเกิดความบ่สบายก๋ายบ่สบายใจ๋เกิดขึ้นในบ้านนั้นๆ ในครอบครัวนั้นๆ ในสังคมนั้นๆ ในคนตี้เป๋นผีเดียวกั๋น อันนี้ก็เป๋นจารีตประเพณีอย่างนึ่ง ถึงแม้ว่าตึงวันนี้อาจจะเลือนหายไป แต่จะเป๋นตั๋วอย่างในลักษณะของเรื่องของจารีต จารีตนี้เป๋นสิ่งตี้จะต้องปฏิบัติ ปฏิบัติต๋าม ถ้าบ่ปฏิบัติต๋ามก็ย่อมถูกตำหนิติเตียน ถูกว่ากล่าวตักเตือนได้ อันนี้เป๋นปทัฏฐานข้อตี้สอง ปทัฏฐานข้อตี้สามก็คือเรื่องของกฎหมายหรือระเบียบต่างๆ ตี้วางไว้ ก๋ำกับไว้ ถ้าประพฤตินอกจากระเบียบหรือกฎหมายตี้วางไว้ ต้องมีความผิด และระบุความผิดในก๋านกระทำผิดในเรื่องนั้นๆ ไว้อย่างชัดเจน เราเรียกว่ากฎระเบียบหรือ law เพราะฉะนั้นสัมมากัมมันตะ ก๋านงานชอบนี้จะต้องอิงทั้งเรื่องวิถีชุมชน จะต้องอิงทั้งเรื่องจารีตประเพณี และจะต้องอิงทั้งกฎหมาย อันตี้หก เอ้ย อันตี้ห้าก่อน อันตี้ห้าก็คือสัมมาอาชีวะ ก๋านเลี้ยงชีพชอบ เลี้ยงชีพชอบก็คือเลี้ยงชีพโดยหน้าตี้ของใผของมัน บ่ไปเบียดเบียน บ่ไปทำหื้อคนอื่น คนข้างเคียง คนร่วมอาชีพเกิดความเดือดร้อน เลี้ยงโดยอาชีพตี้เป๋นสัมมาอาชีวะ สัมมาอาชีวะก็คืออาชีพตี้ถูกต้องต๋ามกฎหมายอย่างตี้ว่านะ บ่ผิดวิถีชุมชน บ่ผิดจารีตประเพณี และบ่ผิดกฎหมาย เป๋นไปต๋ามปทัฏฐานของสังคม อันนี้เป๋นสัมมาอาชีวะ อันตี้หกก็คือ สัมมาวายามะ สัมมาวายามะก็คือก๋านเพียรชอบ ก๋านพยายาม ความพยายามในตางตี้ชอบ พยายามสร้างสรรค์จรรโลงสิ่งตี้ดีตี้งามหื้อเกิดขึ้นกับสังคม วันนี้บ่ได้ วันพูกต้องพยายามใหม่ วันฮือต้องพยายามใหม่ นี่เป๋นความพยายาม กับตั๋วตนก็เหมือนกั๋น ก๋านสร้างสังคมตั๋วตนในสังคมครอบครัวก็ต๋าม ก๋านตี้จะสร้างความเจริญมั่งคั่งหื้อกับครอบครัวตั๋วตนแล้ว จะต้องมีความเพียร มีความพยายาม ความพยายามเป๋นหนตางแห่งความสำเร็จ อันนี้ปฏิเสธตึงได้ ใผมีความพยายาม ความสำเร็จรออยู่ข้างหน้า ถ้าบ่มีความพยายาม โอ้ ตึก มันจะสำเร็จ มาประกอบอาชีพ วันนี้ไปขายหมูปิ้ง วันแรกขายดี วันตี้สองดีพ่องบ่ดีหลาย วันตี้สามบ่ค่อยดีเฮ้ย วันตี้สี่ยังบ่ ไปบ่เถิงฝั่งฝัน เปลี่ยนอาชีพ อ่ะ แป๋งหยัง ขนมจีบ อ่ะ แป๋งขนมจีบซาลาเปาไปขาย ต๋อนแรกเจ้าใหม่ก็โอเคอยู่ คนก็ฮือฮาว่าไว้กั๋น ปากั๋นมาซื้อ เออ ดีใจ๋ วันพูกสั่งมาเพิ่ม ปรากฏวันตี้สองก็บางเบาไป วันตี้สามก็บางไป วันตี้สี่ยังบ่ เนี่ย เปิ้นฮ้องว่าขาดความเพียรชอบ ขาดความพยายาม วันนี้บ่ใจ้วันของเรา วันพรุ่งนี้อาจจะใจ้ เดือนนี้บ่ใจ้เดือนของเฮา เดือนหน้าอาจจะใจ้ ปี๋นี้บ่ใจ้ปี๋ของเฮา ปี๋หน้าอาจจะใจ้ ท่านลองไปสำรวจผ่อเต๊อะ คนตี้ประสบความสำเร็จน่ะ เป๋นคนตี้ไม่เคยท้อถอยต่อความล้มเหลว เขาบ่เกี่ยงงานหนัก เขาบ่เกี่ยงงานเบานัก เอาเบาสู้ เขาบ่นอนตื่นสาย เขาบ่อายทำกิ๋น เขาบ่หมิ่นเงินน้อย เขาบ่คอยวาสนา เพราะเขามีสัมมาวายามะ คือความเพียรชอบ พยายามอยู่เสมอ คิดหารูปแบบในก๋านดำเนินวิถีชีวิตนั้น เป๋นความเพียรตี้ชอบ ความเพียรตี้ชอบจะต้องเป๋นความเพียรตี้อิงอยู่ในหลักการของความถูกต้องดีงาม ไม่กระทบต่อความเดือดร้อน และไม่สร้างความเดือดร้อนให้กับตัวเอง ไม่สร้างความเดือดร้อนให้แก่คนข้างเคียง ไม่สร้างความเดือดร้อนให้แก่สังคมชุมชน จึงเป๋นความเพียรชอบ และความเพียรนั้นจะต้องเป๋นความเพียรเพื่อตี้จะหื้อเกิดความสำเร็จกับตั๋วเก่า ก็เดี๋ยวจะมาวนทำกำนึ่ง เพื่อตี้จะเกิดความเข้าใจ๋ร่วมกั๋น อันตี้เจ็ดก็คือสัมมาสติ ระลึกชอบ ระลึกชอบ คือมีความระลึกอยู่เสมอว่าต๋อนนี้ตั๋วตนเป๋นใคร และมีหน้าที่อย่างไร คนเฮาแต่ละคนนั้นมันมีความเป๋นหลายอย่างนะ ในขณะตี้อยู่ในบ้าน ถ้ามีป้อมีแม่ เฮาก็มีฐานะความเป๋นลูก ถ้าเฮามีลูก เฮาก็มีฐานะเป๋นป้อเป๋นแม่ ถ้าเฮามีหลาน เฮาก็มีฐานะเป๋นปู่ย่าตายาย ถ้าเฮาออกไปทำงานก็มีฐานะเป๋นคนตี้จะต้องทำงานในองค์กรนั้น ถ้าเป๋นหัวหน้างานก็จะมีฐานะเป๋นหัวหน้างาน ถ้าเป๋นลูกน้องก็จะมีฐานะเป๋นลูกน้อง ฐานะของคนเฮานี้แตกต่างกั๋น เพราะมีหลายจั๊นหลายระดับ ระลึกชอบในตี้นี้ก็หมายถึงระลึกและฮู้ตั๋วอยู่เสมอว่าในขณะนั้นตั๋วเป๋นอะไร ทำหน้าที่อะไร ในขณะตี้ทำหน้าที่ป้อ ก็จะต้องทำหน้าที่ป้อของตั๋วเองด้วยสติ ด้วยความรู้ว่า เออ นี่เราอยู่ในฐานะความเป๋นพ่อนะ เราต้องดูแลลูกเต้าเหล่าหลาน หื้ออยู่ด้วยความสุขสงบ มีอะหยังจ้วยเหลือเขาได้จ้วยกั๋นไป ในถ้าเป๋นลูก เฮาก็จะต้องดูแลป้อแม่ บ่หื้อต้านได้เกิดความเจ็บเนื้อฮ้อนใจ๋ จ้วยเหลือต้านได้จ้วยไป อยู่ในองค์กร อยู่ในตี้ทำงาน เป๋นหัวหน้างาน ก็จะต้องดูลูกน้องเสมือนหนึ่งเป๋นเพื่อนร่วมงาน ตี้จะต้องจ้วยกั๋นขับเคลื่อนงานในองค์กรนั้นๆ หื้อไปอย่างสวยงาม นี่เป๋นความระลึกชอบ นี่คือมีสติอยู่เสมอ ฮู้ตั๋วอยู่เสมอว่าเป๋นอะไร อย่างเป๋นตุ๊เจ้าก็เหมือนกั๋น ถ้าเป๋นตุ๊เจ้าพระลูกวัดก็จะต้องฟังว่า เออ หลวงพ่อเจ้าอาวาสเปิ้นมีกฎกติกามารยาทในก๋านจะต้องอยู่จ้วยกั๋นอย่างใด เออ หมู่เฮาแจ้งมาจ้วยกั๋นมากวาดลานวัดพ่องเน่อ แล้วก็แบ่งส่วนกั๋นไป บางพ่องก็ไปบิณฑบาตเนาะ เอาข้าวป๋าอาหารมาจ้วยดูแลกั๋น คนตี้อยู่วัดตี้บ่ได้ไป ก็จ้วยกั๋นเก็บกวาด คนตี้ไปบิณฑบาตได้อาหารมาก็เอามาแบ่งปั๋นกั๋น โอเคเนาะ ครับ บ่กองเข้ากุฏิปุ๊บ แป๋งต๋าใสมับมับ เปิ้นตี๋ระฆังอย่างใดก็ได้ ฮ้องอย่างใดก็ได้ แป๋งต๋าใสมับมับ เถิงเวลากิ๋นก็ไปกิ๋นข้าวตวยเปิ้น บ่จ้วยก๋านจ้วยงานหยังสักอย่าง แสดงว่าขาดความระลึกชอบ ไม่รู้ตัวตนว่าตัวเองจะต้องปฏิบัติอย่างไร ในสังคมนั้นๆ โดยตัวเองมีหน้าที่อย่างไร เนี่ย ความระลึกคือความฮู้ตั๋วอยู่เสมอ ถ้าเป๋นหลวงพ่อเจ้าอาวาสก็เหมือนกั๋น ก็จะต้องดูแลพระลูกวัดหื้อเสมอกั๋น ถ้ามีพระนักๆ พระหลายๆ รูป เวลามีกิจนิมนต์ เปิ้นฮ้องว่ามีภัตตุเทศก์เกิดขึ้น มีสาธารณียโภคีเกิดขึ้น ก็จะต้องแบ่งปันให้เสมอกั๋น เมื่อแบ่งปันให้เสมอกั๋นเสร็จเรียบร้อย ก๋านครหานินทา ก๋านว่ากล่าวกั๋น ก๋านเล่าขวัญกั๋น มันก็บ่เกิดขึ้น แต่เมื่อใดก็หมู่นะ เมื่อใดก็หมู่นะ หมู่นี้บ่ได้ไปสักเตื้อ ก็ย่อมเกิดความบาดหมางกั๋น นั่นแสดงว่าขาดความระลึกชอบ ขาดสติระลึก ความจริงสัมมาสตินี่เป๋นก๋านระลึกหื้อรู้ตั๋วเองอยู่เสมอ และอันสุดท้ายคือสัมมาสมาธิ ความตั้งใจ๋มั่นในตางตี้ชอบ ความตั้งใจ๋มั่น สมาธินี่เป๋นเรื่องของความตั้งใจ๋ สมาธิจิตนี่คือจิตสงบนะ จิตสงบ จิตสงบในตี้นี้จะต้องมองเห็นปัญหาต่างๆ ได้ เหมือนน้ำตี้มันนิ่ง มันย่อมมีตะกอนอยู่ในน้ำ ย่อมมองเห็นได้ เป๋นน้ำใสตี้ตกตะกอนแล้ว ย่อมมองเห็นตะกอนในน้ำนั้นๆ สมาธิก็เหมือนกั๋น เมื่อมีสมาธิแล้ว เป๋นสมาธิตี้ชอบ มันก็ย่อมมองเห็นกากต่างๆ ตี้เกิดขึ้นในใจ๋ กากต่างๆ ตี้เกิดขึ้นในความฮู้สึก ซึ่งเป๋นสิ่งตี้บ่ดีบ่พึงปรารถนา ก็กจัดออกไป ซึ่งสมาธิความตั้งใจ๋มั่นชอบเนี่ย เป๋นเหตุทำหื้อเกิดความพยายามในก๋านตี้จะแก้ไขปัญหาเรื่องราวต่างๆ ตี้มันติดค้างอยู่ ความจริงในเรื่องของอริยมรรคมีองค์แปดนะ ใช้ได้ทั้งทางโลกียวิสัย โลกียวิสัยก็คือใช้ได้ทั้งทางโลก และโลกุตตระ คือทางเพื่อความหลุดพ้น ถ้าเป๋นในเรื่องของโลกียวิสัย สัมมาทิฏฐิความเห็นชอบ ปัญญาอันเห็นชอบ ก็คืออยู่ในสังคมนี้ด้วยความเข้าใจ๋ สัมมาสังกัปปะ ดำริชอบ คิดบวกในเรื่องของก๋านประกอบสัมมาอาชีวะ สัมมาวาจามะ อู้ม่วนจ๋าหวาน เจรจาในลักษณะของก๋านสร้างสรรค์ จรรโลงหื้อกำลังใจ๋ บ่เล่าหน้าจาขวัญ บ่ด้อยค่าเปื้อนฝูง เฮาเล่าขวัญคนคนนึ่ง เฮาด้อยค่าคนคนนึ่งในวันนี้ อย่าไปกึ๊ดว่าเปิ้นบ่ฮู้ เพราะเปิ้นฮ้องว่าอะหยังก่อ